야 잠깐만 야 이거 맞나? 밸런스 맞겠지? 해가 있잖아. 벤시 죽어. 잠깐만 잠깐만요. 이 왜 뭐야 방장 누구야 이거? 연습 게임, 연습 게임, 연습 게임. 이씨 개별이 튀겼다. 오케이. 근데 안 되네. 좋아. 애기 이상하시면 그만네. 잠깐만. 이건 좀 아니지 않나? 안 돼요 도로교를 빨리 가. 야 뒤에 괴물 온다고. 안 돼. 이래지네. 아씨 바로 게임 들어갔네. 와, 별이 진짜 깡패네, 진짜. 개별이 있네. 버리고 사람을 물어. 와, 별이 진짜 잘. 저런 애가 탐색을 안 하고 킹랭을 돌리고 있으니 랭킹전이 힘든 거야. 근데 이거 파라곤 익시드 어디까지 반동돼? 얘 이거를. 정만 아니면 다 방송이었다. 용의길 대나무도 반동되던데? 아, 진짜? 이거 뭐야? 도르테유 전투 비행자 어떻습니까? 저는 좋습니다. 방장님 다른 맵으로 바꿔주세요. 야. 바꿔주세요. 그러면 노익을 하죠. 오케이 이거 끝났어요. 이거 그거 말이야. 그 내전이란다. 손으로 필선. 나도 뭐 잘하던데. 뒷번째. 미용스님 죽이고 미용스님 다른 게 치고 가도 바로 죽고. 미용스님이랑 별이 대결 중인데. 미용스님 어떻게 실수를 했어. 미용스님 공부하네 진짜. 246? 이거를. 이걸 이기네. 다음에 또 같이 해요. 야. 어떡해. 원줄 나간다. 원이. 원이치 팔로마. 원이. 여기 그렇지. 지금 별이도 겁나 잘해. 저리는 원래 잘해. 원래 잘했는데 별이 아니고 벽이야. 카트가 좀 들어오네. 거의 들어오지도 않네. 선생을 좀 하려고 해야지. 근데 잘 사는데. 원이 일 좀 해. 아니, 얘 모니가 제일 많다. 방금 자칭한 거야? 3인치. 아니, 이 스케치 할 때도 듣지 않았냐고. 나도 3인칭 한다 그러면. 해! 그러니까 제발. 원희 친구들은 다 원희한테 원희 시켜준다고. 원희 개 좋아. 잘하는데? 그치? 원희 잘하지 진짜. 원이 3인치 기본프로 상대팀 올 전멸했는데? 애기였는데? 원희 제법보다. 지금 디버프 걸렸다. 큰일 났다, 상태야. 디버프 걸렸다. 이기고 싶은데 천천히 가면 안 돼. 원희. 잡았어. 팀들 걸렸어.
아 빨리. 원이 때문이야. 아싸. 와 이번 이걸 MVP 원이. 나이스. 이번 MVP 원이. 이걸 원이 때문에 지. 원이 사이. 이 원이 디버프 짱이다. 아. 진짜 원이 들어오자마자 차가 돌아가는 거 진짜. 아, 변명하지 마세요. 원이야 미사일 많이 줄게. 아, 더줘. 설마 용광로 한 번도 안 달린 사람이 있어 여기에? 나. 원이. 나. 여기는 이맵이 몰라. 원이는 조금. 그리고 맵이 없다는데. 원이 거기서 고속턴. 원이가 거기서 고속턴 해야 돼. 원이가 거기서 고속턴. 난 몰라. 아니야 무슨 소리야. 원이가 거기서 알키 누르면 돼. 여기 내 뒤에 있는 거 싫거든? LG 리파? 맵 바꿔봐. 맵 바꿔봤어. 패치거를 놀리네. 한 번만 더 달리잖아 지금 맵 지금. 원이 컷? 2357 가자 2357. 2357. 원이? 한 번만 더 달리. 원이? 미역지. 이거지. 원이 볼 썼다고. 나이스. 바로 나가고. 소야 왔다. 그러면은 대체제를 소환하겠습니다. 육변빵 1대1 해야지. 아 이건 소연이 아니야 이거. 써요, 저러잖아요. 아수야 2군이야? 아 그럼 내 뒤에서 원이만 담당해도 되겠다. 아 팔고 할게. 원이 칠. 원이는 최고의. 저분 그 발은 빨리 취소하시고. 아! 얘 누구야? 이걸 대체가 또 저거? 뭐 있냐? 와 방금 어디 오장기프 쏟아져 나오는 소리 나네. 잡히겠다. 봐봐. 원이야? 아니, 안녕하지 못해. 곧 안녕하겠다. 싫어. 돼지 새끼가. 아니 뒤로 밀리는 건 좀 에바지. 꽃이다, 꽃이야. 원이 누구 꼬시게? 아이, 다 꽃이지. 안 넘어가는? 나 원이 노래 한번 불러주면 다 뻑간다고. 그치. 아, 저 찡찡이 보는 거야.